여러분 반갑습니다. 속이 뻥 뚫리는 소아지 보이스 꿀보이스 여러분의 미스김입니다. 안녕하세요. 와, 오늘 정말 어마어마하게 많은 인원이 모였는데 다들 미스김 보러 오셨다는 소문이 났더라고요. 맞나요? 야, 이렇게 많이 미스김을 응원해 주시고 계시니까 오늘 노래하는데 너무 행복합니다. 다들 미스김 보셔가지고 행복하시지요? 제가 너무너무 행복합니다. 이렇게 제가 곡성축제에 이렇게 장미축제에 미스김이 노래하러 올 거라고 꿈에도 몰랐습니다. 제가 몇 년 전에는 저희 엄마가 이제 수술하셔가지고 아프실 때 꽃 보고 힐링하시라고 제가 곡성에 엄마랑 같이 왔었는데 오늘은 이렇게 가수가 돼가지고 와가지고 너무너무 행복합니다, 여러분. 그만큼 이 무대가 정말 소중하니까요. 오늘 미스김 정말 열심히 하고 가도록 하겠습니다. 오늘 이렇게 미스김을 초대해 주셔가지고 너무 감사드리고 다음 곡은요. 요즘 굉장히 핫한 곡이 있습니다. 바로 델롱이라는 곡인데 제목이 뭐라고요? 델롱! 이쪽만 아시는 것 같아요. 이쪽 제목이 뭐라고요? 델롱! 맞습니다. 제목이 델롬인데요. 당신도 나도 될 사람이다. 이 세상에 안 될 사람은 없다. 라는 가장 긍정적인 미스김의 곡입니다. 많이 많이 응원해 주시고 따라 불러주시면 좋겠습니다. 델롬 들려드리도록 하겠습니다. 감사합니다. 자, 다 같이 박수 치시면서 텔로
미숙이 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 이렇게 미숙임을 또 열심히 불러주셔가지고 델롬을 잘 불러봤는데 델롬 잘 들으셨나요? 예! 잘 들으셨는지 어떻게 확인을 한번 해볼게요. 당신도 나도 델롬입니다. 앞쪽 분들은 다 외우셨어요. 뒤쪽 분들도 한번 불러볼까요? 당신도 나도 델롬입니다. 맞습니다. 미스김의 델롬은 이 부분만 아시면 다 아시는 거예요. 그래서 노래방 가셔가지고 이 부분만 부르시고 끄세요. 네, 오늘 이렇게 너무 즐거운데 미스김 이 화면에 잘 나오고 있나요? 미스김이 꼭 노래를 하면 우리 언니 오라버니들 아버지 어머니께서 하시는 게 있어요. 딱 귓속말을 하시면서 어우 TV로 봤을 땐 정말 크게 봤는데 실제로 보니까는 조금 작네 라고 하시는데 오늘도 어김없이 귓속말로 그 말을 하고 계시는 것 같았거든요. 맞죠? 실제로 보니까는 조금 TV보다 작죠? 그래가지고 너무 억울해가지고 지금 여기 찍고 계시는 카메라도 미스김이 너무 긴장이 되는데 예쁘게 찍어주시면 좋겠습니다. 오늘 여기 계신 분들이 두 가지를 아시면 돼요. 첫 번째는 저 용돈 주시는 거예요? 아유 감사합니다. 아유 용기가 엄청나신 분. 아유 건강하세요. 감사합니다. 미스김 곡성 와가지고 용돈 받았습니다 여러분. 여러분들이 오늘 아셔야 될 게 두 개가 있습니다. 한 가지는 미스김이 실제로 보면 괜찮다. 그렇죠? 두 번째는 미스김이 TV에 나왔을 때 여기 계신 우리 모든 분들이 틀어버리시는 게 아니라 미스김까지는 보고 틀으실 것이다. 네, 오늘 꼭 미스김이랑 약속해 주세요. 미스김이 정말 열심히 활동하고 있는데 TV에 나오면 열심히 응원해 주시고 사랑해 주셨으면 좋겠습니다. 네, 감사합니다. 우리한테 이쁘게 보이려고 장미꽃까지 달고 왔는데 박수 소리가 영 작습니다. 이제 한바탕 신나게 놀아야 되거든요, 여러분. 미스김의 전매 특허 신나는 메들리 가도록 하겠습니다. 첫 번째 곡이 조금 잔잔하니까 그때는 박수 쳐주시고 두 번째 곡부터는 신나게 달려주세요. 박수 주세요.
앵콜! 아, 목소리가 지금도 작습니다. 다 같이 한 번 더. 앵콜! 언제 미스김이 이렇게 큰 앵콜 소리를 들어보겠습니까? 곡성에 오니까 이렇게 큰 앵콜 소리도 듣고 너무 즐거운데요. 보니까 오늘 정말 많은 분들이 오셨는데 머릿속에 장미꽃도 좋지만 미스김 이름 석자는 꼭 외우고 가셨으면 좋겠어가지고 이 다음 무대부터는 여러분들과 정말 즐길 수 있는 곡을 가지고 왔어요. 그렇기 때문에 지금보다 더 즐겁게 놀아볼까 합니다. 다들 즐겁게 놀아주실 건가요? 조금 부족한데 즐겁게 놀아주실 건가요? 좋습니다. 오늘 새벽부터 고생하신 우리 매니저님들과 여기 계신 모든 분들과 즐거운 메들리 가도록 하겠습니다. 신나게 박수! 자, 다 같이 손발이 위로! 원, 투, 쓰리, 고! 미스김 세 번 불러볼게요. 새벽 미스김! 좋습니다. 코스모스 피어있는 정글로 향하며 우뿐이 우뿐이 모두 다 반겨준 개시 같이 달려라. 여러분 더 크게 목소리 들려주세요. 소리 질러! 좋습니다. 예수님이 가까이 가십니다. 더 크게 박수! 나 그러구나 심화폭을 스치며 본인가 미스김 왔어요. 박수 쳐주세요. 그의 이상 눈물을 싣고 모임을 내가 보시고 너를 찾아라 사태를 주라. 앞쪽 뒤쪽 옆쪽 다같이 가서 곡성 최고다. 다같이 모델링. 어머 어머님 감사합니다. 이정표 밑에 나를 내려 감사합니다. 쉬지 말고 쉬지 말고 쉬지 말고 살빛의 길을 걷는다. 두레 머리 다음을 찾아가거라. 핫핫핫 하늘을 이정표 밑에 쉬지 말고 쉬지 말고 쉬지 말고 살빛의 길을 물어. 구레 어린 이슬을 찾아가거라. 감사합니다. 미스김이 무대 밑에 내려왔는데 그만하고 갈까요? 여기까지만 할까요? 앵콜이에요. 아직 이쪽을 못 돌았기 때문에 노래 하나를 더 해야 되거든요. 다들 미스김 가까이서 보니까 좋죠? 무대도 좋지만 이렇게 한 분 한 분
잡아드리는 게 바로 미스김입니다. 많이 많이 사랑해주시고 응원해주시면 좋겠습니다. 미스김이 마지막 곡도 우리 여기 계신 모든 분들이 따라 부를 수 있는 곡으로 갖고 왔어요. 그렇기 때문에 다 같이 즐겁게 더 즐겁게 즐겨주세요. 박수! 가자! 미스김! 군수님 어디 계세요? 군수님. 제가 군수님과 함께 춤을 춰볼게요. 역시 군수님 전문가. 다시 한번 우리의 미스김 박수를